రోజుల వెనకని ఇస్తాడు ఎన్నడికైనా పుత్తడు కాదు దొత్తు దాచి దొరసాని కాదు ఒక్క గంట కుక్క పులియే కావోదు ముద్దులు ఆడికి ముద్దలు మొహమ్మనిత్తు రూపు ఎవరికి అంత రూటు కలవనికి బాబుగానే తోటి భార్య ప్రీతులు బ్రహ్మ ప్రాపిత్తు నమ్మరాదు ఆడిపరం తండ్రి కాసు ఓపిక ఉండరు కాసు అత్తి మిత్తి కాసు తడి గండం కాసు ఉరికిపోయి బొక్క బొర్ర పడతా ఉన్న మూతి పనులు ఊసిపోతాయి మానవునికి ఏనాడి కనుక ఓపిక ఉంటే ఊర్రంగల్లంతా చుట్టము కథకాడికి వచ్చిన అందరూ ఒక రకంగా ఉంటారు వాళ్ళు తిట్టిన వడాలి వాళ్ళు కొట్టిన వడాలి వాళ్ళు ఏదన్నా వడాలి 10 రూపాయలు పట్టుకుని పోవాలి మనం కొడుక అటువంటి కోపం ఉంటే పైసలు చేతికి రాదు చెప్పు ఇక ఇవాటి రోజున చక్కెర వారి ఇళ్ళల్లా చక్కెర వారి ఇళ్ళల్లా చక్కటి లచ్చమ్మ పేరు మీద రమరమన్న కీర్తన చూపించి సత్యన జీవనం స్వర్గం చేస్తాను ఎవరెవరయ్యా మనిషి మానవునికి 3 పండుగలు 3 అవతారాలు 3 పండుగలు ఎట్లా 3 అవతారాలు ఎట్లా అంబాడినప్పుడు బాలవతారం మిలమిల మిసవచ్చినప్పుడు వయసు అవతారం కట్టబట్టుకుని నడుతున్నాడు ముసలవతారం 3 అవతారాలు అట్లా 3 పండుగలు ఎట్లా పుట్టినాడు పురుడు పండుగ పెరిగినాడు పెళ్లి పండుగ సత్యనాడు సాగు పండుగ మనిషి మానవునికి 3 అంగాలు 3 గొంగాలు 5,000 రూపాయలు పట్టుకొని అంగడి పోతే అన్ని సొమ్ములు కనబడతాయి ఈ ఏడాది సంధి చక్కటి వేనాడు కనుక చెక్క లచ్చవ కనబడుతుందా మరి లచ్చవ కనబడుతుందా మరి ఇవాటి రోజున మరి ఏనాడు కనుక చూడు రమరమన్న కీర్తన చదివిపించి సత్య జీవనం స్వర్గమంది చేస్తాను ఎవరెవరయ్యా వాళ్ళ పేరు చదువుతాను వినుంది మరి బిడ్డ పూదవ్వ అల్లుడు మల్లేష్ కొడుకు బాలయ్య కొడుకు కనకయ్య కొడుకు కనకన్న కొడుకు మల్లేష్ కొడుకు కొండయ్య కొడుకు కొండన్న కోడలు సత్తవ్వ మరి కోడలు కనకవ్వ కోడలు చిన్న కనకవ్వ కోడలు కవిత మనవలు మనవరాళ్ళు మరి మనవరాళ్ళు అంటే కొడుకులు మరి ఏనాడు కనుక నేను చూడు బిడ్డ కొడుకులు కొడుకు బిడ్డలు బిడ్డలు ఇవాటి రోజున వాళ్ళ బలగం మొత్తం ఎవరున్నారో వాళ్ళందరూ అది చేస్తాను అల్లల్లా నేరల్లు బలగముల ఏడగాడరాడు అల్లల్లా నేరల్లు పురము తలవంతున అల్లల్లా నేరల్లు ఇళ్ళల్లా ఏలచ్చవ్వ అల్లల్లా నేరల్లు పోతున్న బలగమా నేను పోతున్నా పోతున్న చుట్టాలు నేను పోతున్నా పోతున్నాను ఆడాది పొద్దు కలిసి అల్లల్లా బలగమంతా ఎదురు చూస్తాను అల్లల్లా అవ్వలాదా నీరు పోతున్నా పోతున్నా ఉన్న కాడ పళ్ళగా పలక్క 10 మంది పెట్టు ఉండే అంత మంచి పేరు తెచ్చుకున్నది నా చక్కటి లచ్చమ్మ చూసింది చెట్టల్లా కలిసే నా చక్కటి లచ్చమ్మ పోతున్న బలగమా నీరు పోతున్నా లచ్చమ్మలు పోతున్నా పూలమ్మ నీరు పోతున్నా ఎవరు పోతుండ్రు బిడ్డ వారి వదిలేట్టుకొని ఎవరుకున్న బిడ్డ నమ్మలేదు కదము నమ్మలేదు నా బిడ్డ పూలమ్మ మంత్రములా నీరు పట్టుకుంటే నా బిడ్డ పూలమ్మ బిడ్డ పూలవ్వ నేను వనుండి మత్తాల ఉంటే మా అవ్వ మత్తవల వండుకున్నదాని మరి అలనాడు నువ్వు నా ఇంటికి వచ్చి నా కట్టం అడిగినావు సుఖం అడిగినావు అలా
మీ నాయన ఇల్లు ఇల్లు బాగిరేరు మనం ముగ్గురం ఒక్క గాడ ఇల్లు కట్టుకున్నాం అయ్యో నా కొడుకు నేను వెళ్ళిపోతున్నా నా కొడుక కనకన్నా ఎవరు నా ఎమ్మని పడ్డారు పక్కల్లాంటి అసెండు బండల్లా ఇల్లు ఆ ఇల్లు కట్టుకున్నా మల్లేసు నేను పోతున్నా నేను వెళ్ళిపోతున్నా బలగమ్ముల ఏడగనరాను అల్లల్లా నేరదు కొండన్నా నేను పోతున్నా నేను వెళ్ళిపోతున్నా ఈ మాట నా మాట ఒక్కటుండే కొడుకు నా కొడుక కొండన్నా ఊరి కొడుక కొండన్నా ఏదన్నలు పనికి పోతే ఒక్క గడియ ఎనకాయస్తే నా కొడుకు రాలేదని తొవ్వలు చూసినా నువ్వు వచ్చేదాకా నేను అన్నవు తినలేదురా నా కొడుక కొండన్నా నీ ముఖము చూసినాక అన్నవు తిన్నారా నా కొడుక కొండన్నా ఊరి కొడుక కొండన్నా నా గర్భాన నలుగురు కొడుకులు ఒక్క బిడ్డ పుట్టిర్రు కానీ మీరు నలుగుట్లకి వెళ్ళి ఒక్కరు దాచుకున్నా మీరు ముగ్గురు కలిసి పెంచుకుంటుండ్రి కొడుక నా ముగ్గురు కొడుకులారా మీకు మీరు కూడా లొల్లి కట్టుకుంటే నా ముగ్గురు కోడళ్ళు ఓ కోడలా సత్తవ్వ ఓ కోడలా కనకవ్వ ఓ కోడలా చిన్న కనకవ్వ ఓ కోడలా కవితవ్వ నలుగురి కోడళ్ళు నేను పోతున్నా పోతున్నా మీరు అందరూ కలిసి వెళ్తే ఉండుందే బిడ్డు నలుగురు కోడళ్ళు ఓ నలుగురి కోడళ్ళు మీకు మీరు లొల్లి పెట్టుకుంటే పక్క పండి పాలొల్లకి హెచ్చరిక బిడ్డు నా నలుగురు కోడళ్ళు పులపొల్ల కింద మనము నగాలుంటాం కానీ నా ముగ్గురు కొడుకులారా అయ్యో పాలొల్ల కింద మనము నగాలుంటాం కానీ నా నలుగురు కోడళ్ళు నేను భూములు సంపాదించిన జాగలు సంపాదించిన అయ్యో కోడళ్ళు పేదోడు బావైన పెద్దోడు రాబోయి ముగ్గురు కొడుకులారా నేను కట్టిన ఇల్లు వదిలి కారంటు వదిలి కట్టక పొలాలు ఊరి కొడుక బాలన్నా ఇక నువ్వు అయినా గాని అయ్యా నీ కొడుకుని అడిగదు ఇవ్వాలి రోజు నా కొడుక అయ్యో నా యొక్క పండుగ కలిసి మెచ్చి కొడుక మీరు చేస్తూ ఉందా అయ్యో నా బాగా నేను తండ్రి బంధు కరుగుతున్నాయి నీవు అయ్యో మనవాడ నరేసు నేను పోతున్నా నేను పోతున్నా బడికి పోయి ఇంటి కత్త కొడుకు పిల్లరాలా మీకు పల్లెము కడిగింది పల్లెమ్మ కడిగి నీకు అన్నం పెట్టింది పల్లెమ్మ కడిగి నీకు అన్నం పెట్టింది మీ అమ్మ రాజ్యము చెప్పింది గారు చెప్పింది మీ అమ్మ రాజ్యము పోసింది పూజ కట్టింది మరి ఇవాటి రోజుల లచ్చవ్వ పేరు మీద రామరామన్న కీర్తన చదివించి సత్యన జీవనం స్వర్గమంత చేశారు కథ చెప్పించిన వారికి భారణవంత పుణ్యం కథ చెప్పిన వారికి చారణవంత పుణ్యం అయిపోయాక ఎనిపోయిన వరకు రూపాయవంత పుణ్యం నా సత్యనా లచ్చవ్వ సత్య స్వర్గంలో ఉంటాడు మన మరమజలు పెట్టాలి మన మర్రాళ్ళ కడుపులో ఉంటుంది మన వాళ్ళ కడుపులో ఉంటుంది బలగమా బలగమన్నది లచ్చవ్వ పోయి
సంగతి ఇక్కడ ఉన్నది